สวัสดีท่านผู้ชม วันนี้ก็มาที่ข้างหน้าช่วยแป๊บหนึ่งนะทุกท่านนะ แล้วก็ไม่ได้อยู่กินข้าวเที่ยงวันนี้ ก็จะกลับเลย เมื่อวานกลับไปกินก๋วยเตี๋ยวพี่น้องเอ้ย เอา เดี๋ยวก็อย่าลืมนะ ยายพอดีเก็บอันนี้เด้อ ข้างหน้านี่นะ ตรงนี้นะ เคลียร์เด้ ที่ไหน นี่นะ มาเบิ่ง เอา เดี๋ยวสั่งงานอีกทีนึง นี่นะ ให้เก็บดีๆ อันนี้นะ เศษพวกนี้นะ อ๋อ อันนี้นำเด้ ส่วนแผ่นอันนี้นะ ตูดเข้าไปลึกๆ แน่ ตูดเข้าไปลึกๆ บ่ให้มันเห็นสน พอวันส่งมอบบ้านก็ ถ้าจะให้ดีก็เอานี้ก่อนก็ได้ เพราะว่าแขกมาหลายคนกะ อันมันดูไม่ค่อยสวยนะ อันไหนถ้าพอที่เก็บเข้าไปในนี้ก็เก็บเข้าไปก่อน อันนี้คันอยากเก็บเข้าไปในนี้ก็เก็บซะก่อน ข้างหลังนี่ก็เคลียร์ ข้างๆ นั่นก็เคลียร์เด้อ เอาจอบเอาหยังขูดให้มันงามๆ ฮะ เบิ่ง หม่องใดอีกบัดนี้ สิน้องเคลียร์นี่ ตรงนี้ก็เคลียร์จังน้อยนะเด้อ บัดแล้วมื้อส่งมอบดอกวะ เจ้ามีหยังก็เก็บไปก่อน หาหม่องเฮ็ด ประมาณเนาะ เฮ็ดระเบียบให้มันซะก่อน เคลียร์ เคลียร์ ตัวนี้ก็ มันก็ไม่มีรองเท้า รองเท้าจะออก ไม่มีดอกตากอย่างนี้ เอาให้มันสวยๆ หน่อย หม่องนี้ก็เก็บจังน้อย ให้มันดูดีแน่จังน้อย โอ้ย สิโซ่ยังอีกเปหันไปดิ เพิ่นอยากไกวเป ประมาณนั้นล่ะ ส่วนในบ้านก็โอเคแล้ว เหลือแต่มุมนั่นนิดนึง มุมที่เฮาว่ากันนั่นน่ะ มุมห้องนั่นล่ะนิดนึง ได้แล้วนี่ ในบ้านนี่ โอเคแล้วนี่ ได้การแล้ว แต่ระบงระเบียบให้มันอีกจังน้อยก็โอเคเลย ได้การ เดี๋ยวส่วนกุญแจบ้านเดี๋ยวซื้อมาให้ วันส่งมอบบ้านเดี๋ยวค่อยมอบให้ เอาเฮ้ย ไปเก็บไม้ขึ้นรถให้เพิ่นแน่เลย นี่เบื้องต้นส่ำนี่ละ หม่องให้เก็บนะ แค่นี้แหละ เอ้า ฮ้อนขนาดเลยเนาะ ด้านข้างนี่ก็เคลียร์งามๆ เจ้าจะเอาท่อออก เจ้าก็พากันหากิ้งความสามารถเอา ตักน้ำตักหยังแล้วก็พากันกิ้งเอา ท่อตัวนี้ โอ้ อยู่นี่นี่เหมาะกับการปลูกผักอยู่เด้เนี่ยเนาะ มุมนี่ เฮ็ดแบบพรวนดินจังน้อยก็ปลูกผักเลยนี่ มุมนี่ ทำไหน ฮะ เอาแบบไหน ไม่ เอาเฮ็ดเตียง นี่ดิ